한글자막 by 한효정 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 고맙습니다. 나무야 나무나무고 나무야 나무뿐이나 새로함이 났네 동해로 뻗은 가진 옥토보사를 열리시고 남의 옥토보사를 열리시고 남의 옥토보사를 열렸네 나무야 나무나무고 나무야 나무뿐이나 새로함이 났네 사회로 뻗은 가진 옥토보사를 열리시고 남에게로 뻗은 가진 옥토보사를 열렸네 남의 옥토보사를 열리시고 남의 옥토보사를 열렸네 남의 옥토보사를 열리시고 남의 옥토보사를 열리시는 반짝을 가져라 하스라 나무안이 다 물로 새로 압이 났네 에헤이 야 오이를 갈 거라 오이를 갈 거라 심산 홈더를 오이를 가 에헤이 야 에헤이 야 에헤이 야 옛날 분이 말 들으니 아 접성끼리 고Hubb ,ersHong 사천갑자 동방상은 사천갑자 살았는디 노래 나는 백년도 못살아 에헤헤에헤헤에헤헤야 에헤헤에헤헤에헤헤에헤헤헤야 놀라 가자 쉬어 가자 한방 가면 못 오는 길 오이걸이 넌 자오가 넌 에헤에헤에헤에헤에헤에헤야 하적이로구나 하적이로구나 세왕산 가시자고 하적어 헐네 살던 집도 다 버리고 동네방네 마지막 인사 세왕산 가시자고 하적어 헐네 하적이야 하적이로구나 세왕산 가시자고 하적어 헐네 하적이로구나 하적이로구나 세왕산 가시자고 하적어 헐네 하적이야 하적이로구나 하적이로구나 세왕산 가시자고 하적이로구나 하적이로구나 하적이로 하적이로구나 하적이로구나 하적이야 하정길로 하거나 세왕산 가시자고 하정을 하네 제왕조네 조졸졸시구라 명년 소상 나를 낳다 다시 만나 보자 서라 나무안미타울 나무안미타울 박성원 융부인상 나무안미타울 해로부동 벌레적 나무안미타울 무명무상철일체 나무안미타울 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 관세음보살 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 그 아래 덧줄 밑으로 쏠 했잖아 그 세 박이 아니라 네 박으로 이어지고 관세음 보살 관세음 보살 그 보가 네 박자 되어있는 거를 세 박자로 바꿔줘 그러니까 한 박자를 거기에 있는 한 박자가 일로 앞에 관으로 와야지 보 보 보 로 세 박자 보 보가 네 박자로 되어 있잖아 거기를 세 박자로 바꿔주고 그러니까 한 박자가 남지 그걸 관으로 해줘 그 쏠을 그러니까 지금 조표를 안 놓고 보면 그게 쏠이잖아 쏠올올도 도 미래도 도 이렇게 되잖아 그니까 거기에서 그 저기 그걸로 해주라고 그 관을 네 박자로 해주라고 그 소를 세음 그거 도도 해주고 푹 그니까 뒤에 푹 하면은 뒤에 그 저기 부점 그것을 없애부러 그것을 없애부르면은 돼 뭐지? 어 다 어 앞에 것도 뒤에 것도 그니까 관을 한 박자 더 만들어주고 뒤에 있는 살에서 뒤에 있는 부점을 떼어번지고 그렇게 하면 돼 아 참 보에서 보에서 떼어버려 보에서 부점 떼어버려 보에서 부점 떼어버려 보에서 부점 떼어불고 관에다가 그 소를 하나 더 이렇게 만들어줘 팔분음표 하나를 더 만들어줘 그쵸 네 박자로 관 세음 포 살 이렇게 하니까 그러니까 관이 네 박자 세음 각 1박 그 다음에 포살 포가 3박 살이 3박 이렇게 돼 있어 관 세음 포 살 이렇게 포 살 하지 말고 포 살 해갖고 그 도로 돼 있는 것도 솔로 부점 아 저 저기 덧줄 두 개 밑으로 해서 그렇게 솔로 내려줘 살 Sar을 응 살을 응 살도 관하고 똑같은 음 높이로 관하고 똑같은 음 높이로 내려줘요 음 그러고 그 음 길이는 변하지 말고 어 부점 다 있어 점 삼으러는 표지 점셈만 해꺼야 관 세음 포 살 관 세음 포 살 이렇게 눈 위ница 좋잖아 자연스럽고 포 살 관세음 포살, 관세음 포살 이렇게 눈이 더 좋잖아. 자연스럽고 포살. 거기를 그렇게 해주세요. 거기를 그렇게 바꿔줘. 두 개 다 그렇게 하는 거예요. 다시 갈게요. 나무안비타가 불 시작. 나무안비타가 불 나무안비타가 불 관세음 포살, 관세음 포살 간다 간다 나는 간다 나무안비타가 불 이 세상 인연 다 버리고 나무안비타가 불 공사초로롱해 불 밝히듯 나무안비타가 불 유농천강에다 달인도와 나무안비타가 불 인도왕아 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 도전 인도왕아 거기가 영천강에 인도왕아 이렇게 했어요. 인도왕아 내리지 말고 인도왕아 시작 인도왕아 도전 나무안비타가 불 신방산에다 다리노왕아 나무안비타가 불 극락 세계로 극락 세계로 간다들아 극락 세계로 간다들아 나무안비타가 불 나무안비타가 불 나무안비타가 불 침무안비타가 불 나무안비타가 불 나무안비타가 불 나무안비타가 불 나무안비타가 불 나무안비타가 불 감사합니다. 감사합니다.